అమెరికాలో మాత్రమే ఎక్కువగా కనిపించే టోర్నడోలు ఇటీవలి కాలంలో దక్షిణ భారతదేశంలో మరీ ముఖ్యంగా తెలుగు రాష్ట్రాల్లో దర్శనమిస్తున్నాయి. గాలి ద్వారా ఏర్పడే టోర్నడోలు కొన్ని చోట్ల, నీటి ద్వారా ఏర్పడే టోర్నడోలు మరికొన్ని చోట్ల ప్రత్యక్షమవుతున్నాయి. పెద్దపల్లి జిల్లా గోదావరిఖని పట్టణంలోను, కరీంనగర్ జిల్లా లోయర్ మానేర్ డ్యాంలో గతంలో టోర్నడోలు సంభవించి స్థానికుల్ని సంభ్రమాచార్యాల్లో ముంచెత్తాయి. ఇటీవలే ఉత్తరాంధ్ర సముద్ర తీరంలో ఏర్పడిన టోర్నడో దృశ్యాలు కళ్ళ ముందు చెరిగిపోకముందే యానాం రొయ్యల చెరువులోనూ అవి సృష్టించిన బీభత్సం అంతా ఇంతా కాదు. తాజాగా తెలంగాణలో యాదాద్రి భువనగిరి జిల్లా వలిగొండ మండలం నెమలి కాల్వనాగరం గ్రామాల మధ్య మూసీలో ఏర్పడిన టోర్నడో స్థానికులకు కనువిందు చేసింది. భూమిపై నుండి ఆకాశానికి నీరు సుడులు తిరుగుతూ వెళ్తున్న దృశ్యాలను వారు తమ సెల్ ఫోన్లలో చిత్రీకరించారు. భారీ స్థాయిలో ఏర్పడిన ఈ టోర్నడోను చూసి పరిసర గ్రామాల ప్రజలు ఆశ్చర్యానికి లోనయ్యారు.